진짜 예쁘다. 오빠, 너무 예쁘게 잘 됐다, 그렇지? 어. 오빠는 나의 별, 나는 오빠의 달. 그런 말 좀 하지 마. 누가 듣다가 너무 오글거려서 미쳐버릴 수도 있어. 왜? 뭐 어때? 진짜 예쁘다. 오빠, 이제 우리는 하늘의 달과 별처럼 절대 떨어질 수 없는 사이예요. 그러니까 나한테서 도망갈 생각 하지 마. 나 아무래도 오늘 주체자의 농간에 넘어간 것 같아. 뭐야? 오빠 벌써 후회하는 거야? 아니야, 아니야. 농담이야, 농담. 그렇지. 오빠. 앞으로 우리 힘든 일들 많을 거야. 평범한 사람 만났으면 아무 일도 아니었겠지만, 괜히 나 만나서. 오빠가 힘들고 불편한 일들 생길 거야. 우리 제일 힘든 일 넘겼잖아. 이제 그보다 더 힘든 일이 뭐가 있겠어? 그래도 혹시 모르니까. 혹시라도 또 힘든 일 생기더라도 서로 믿고 의지하고 서로 이 별과 달처럼 지켜주기. 절대 이손 놓지 않기야. 그래. 절대. 그래. 그래. files. 오디오도 정원이었으면